이번 친구는 보호자분이 냄새도 많이 나고 최근에 음식물을 씹을 때 딱딱한 것들은 특히 좀 못 씹고 힘들어하는 것 같다고 해서 내원을 하셨습니다. 근데 이제 보호자분이 힐링을 하셔야 된다고는 알고는 계셨었는데 마취에 대한 걱정이 항상 있으셨던 보호자분이라 고민을 하시다가 이 친구가 최종적으로 음식까지 잘 씹지 못하는 걸 확인하고 이제 저랑 상의하에 이제 수술을 결정하시게 되었고요. 제가 육안상으로 보더라도 정상적인 치아가 거의 보이지 않을 정도의 심한 치석이 있었고요. 수술적으로 진행을 하는 게 좋을 것 같다고 해서 진행을 하게 됐었습니다.